สวัสดีค่ะทุกคน สบายดีเด้อพี่น้อง มื้อนี้วันที่ 10 เนาะพี่น้องเนาะ วันที่ 10 แล้ว จะสิ้นปีแล้วเด้อพี่น้องเด้อ เดือน 12 แล้วเนาะ เดือน 12 วันที่ 10 เดือน 12 พี่น้องค่ะ ข้อยก็สิขอออกมาเว้าเรื่องน้องมะนาวเนี่ยจักหน่อยเนาะพี่น้องเนาะ เรื่องลูกข้อยนี่แหละ คำกับมีพ่อแม่แย่ๆ พ่อแย่แม่แย่ ยังทำนองนี่ล่ะพี่น้องเอ้ย ป๊าดโธ่ ถ้ากูเป็นแม่ที่แย่ พ่อที่แย่นะ กูคือสิถิ่มลูก กูเอาชาติชีวิตกูก็ลำบากปานนี้หั้นนะ กูคือสิเอาไปโยนถิ่มหรือเอาไปให้คนอื่นเลี้ยงแล้วล่ะ กูคือสิบ่ได้ไปไสมาไสนำแล้วล่ะพี่น้องเอ้ย คันที่ว่าผู้ข่อยแย่เว้ย ก็คือบ่ไปเว้าให้ซุมเขาเอาลูกไปถิ่มที่เขาออกข่าวบ่ล่ะ ก็นายอะนู่นน่ะ ข่อยก็เฮ็ดสุดฝีมือแล้ว ฮัก ส่ำกันกับผู้เจ้าฮักล่ะพี่น้องเอ้ย ลูกไผไผบ่ฮัก น่าสมเพชทั้งครอบครัว เพิ่นว่าเด้ นางอันนี้เพิ่นเว้ามา พ่อแม่ เด็กที่เกิดมาปกติ แต่เลี้ยงให้ผิดปกติ ทุกๆ ด้าน ว่าซั่นซะพี่น้องเอ้ย เลี้ยงเด็กน้อยปกติ แต่เลี้ยงแบบผิดปกติในทุกๆ ด้าน พัฒนาการช้าทุกๆ เรื่อง ทุกเรื่องอีกได้ น่าสงสารที่มีพ่อแม่แย่ๆ แบบนี้ พุ้น เจ้าไปเว้าใส่คนที่เขาคลอดลูกแล้วเขาเอาลูกไปถิ่มพุ้น นั่นแหละเขาเรียกว่าพ่อแม่ที่แย่ๆ เฮ็ดกันออกมาแล้วก็บ่มีความรับผิดชอบ อันนั้นแหละเขาเรียกว่าพ่อแม่แย่ๆ ไปลักคลอดอยู่ในป่าหรือลักคลอดอยู่ในห้องน้ำแล้วเอาเด็กน้อยไปถิ่มนั่นนะ บ่ต้องมาเว้านะว่าเรื่องพัฒนาการนั่นนี่ บ่ต้องมาเว้า มันบ่มีผู้ใดอยากให้ลูกเป็นดอก กูสิบอกไว้ให้ ถ้าคนเฮามันเลือกเกิดได้ มันบ่เลือกเกิดมาเป็นคนจนดอก ไผก็อยากรวย ไผก็อยากมี อยากมีกิน ผู้ใดก็อยากมี มีอยากมีกินบ่พอ อยากมีชื่อเสียง มีชื่อเสียงยังบ่พอ อยากมีอำนาจ คนเฮานะ มันสิมีหยังมากมาย มันผิดปกติหม่องใด เด็กเขาก็เป็นแบบนี้มาตั้งแต่ไหนแต่ไรแล้ว น้องมะนาวก็บ่แม่นว่าเขาบ่รู้เรื่อง เขาก็รู้เรื่องทุกอย่าง เขาก็เว้าได้ สื่อสารได้ทุกสิ่งทุกแนวแล้ว สูสิเอาส่ำใดอีก อันเว้าใส่คนอื่นแย่ๆ พ่อแม่แย่ๆ กูอยากเห็นมึงเด้ มึงเลี้ยงลูกเลี้ยงหลานมึงน่ะ กูอยากเห็นมึงเด้ มึงเลี้ยง มึงเอาหยังเลี้ยง มึงเอาทองคำบ่ป้อนข้าวลูกมึงน่ะ ลูกมึงเฮียนจบปานอันด็อกเตอร์ ไปฮอดดาวอังคารบ่ ไปได้นำเขาอยู่บ่ ขนาดนั้นเลยบ่ ครอบครัวสูนั่น สูจะเอิ้นว่ามาตรฐานน่ะ แค่เอามาม่าให้เด็กน้อยกินนี่ก็เว้าให้เฮาเว้าบ่จบบ่สิ้นได้พี่น้องเอ้ย น้องโตเหลืองจังซั่น โตเหลืองจังซี่ มันสิโตเหลืองในสิใด มะนาวมันก็ผิวคนผิวขาวออกเหลืองๆ มันสิบ่เหลืองหม่องใดมะนาว ขี้เถ้าเว้าดิ ไผมันสิไปให้ลูกกินมาม่าทั้งอาทิตย์ สามมื้อมันก็กินเทื่อหนึ่ง ก็ฮักก็กินเมื่อวานนี้ พี่น้อง ข้อยบอกเลยเด้อ อย่าพากันดราม่าหลายเด้อ เข้าใจว่ามันบ่ดี มันบ่ดี ข้อยก็พยายามต้ม ข้อยบ่ได้ใส่เครื่องปรุงมันหลาย ฮู้อยู่ดอกว่ามันบ่ดีนั่น ก็ซั่นเขาสิได้ขายบ่น้อ ถ้าว่าบ่ดี ประเทศเกาหลอกเกาหลีเขาแฮ่งกินแต่มาม่ากัน เว้าหล่อนเลย มาม่าบ่พอเผ็ดอีกบาดนี้ มันคิดเบิ่งว่าลำไส้มันสิส่ำใด เขากินได้แนวใด มาม่าเผ็ดเขานั่น ประเทศเขานั่น เขาก็คนคือกันนะ เขาก็คนคือกัน ประเทศเขาแฮ่งใหญ่แฮ่งโตแต่ว่า บัดเว้าบ่จบบ่สิ้นเรื่อง เอาไปเอามาเดี๋ยวกูเลี้ยงลูกกูละกดดัน กูสิเอาลูกกูกินมาม่า กูก็ย้านเขาเจ้าด่ากู กูสิเอาลูกกูกินไข่ ไส้กรอกก็ ไส้กรอกก็บ่ได้ ไก่ทอด KFC ก็บ่ได้ ถ้าพากินไก่ KFC ก็ว่ากินแต่ไก่ KFC เอาไปเอามากูละกดดัน บัดนี้มันเฮ็ดให้กูแบบ เอ้า กูบ่กล้าเฮ็ดคลิปแล้วบัดนี้ กูย้านคนว่า กูย้านคนเว้า บัดนี้กูสิบ่เอาตามใจคนเบิ่งได้บาดนี้ มันบ่แม่นแล้วเด้อ อันมันเข้าใจอยู่เนี่ยนะ มันแนวบอกให้กินผลไม้ ก็เขาไม่กิน เขาบ่กิน สิเฮ็ดแนวใด ซุมเจ้ามีปัญญาบ่ เจ้าเฮ็ดให้ข้อยเบิ่งดู เขาบ่กิน ข้อยบ่สามารถสิไปบีบปากลูกข้อย หรือว่าสิไปบด ข้อยก็สั่งแล้ว แบบบดแบบปั่นให้มันกิน ข้อยลองเฮ็ดแล้ว มันก็บ่กิน คนบ่กินมันก็คือบ่กิน มันเด็กน้อย มันบ่แม่นผู้ใหญ่ มันสิไปบังคับได้นะ บังคับเขา เขาก็ฮ้อง เขาก็ไห้ มันก็หนวกหู มันก็รำคาญ เข้าใจบ่ จิตใจลูกมันนะก็บ่ มันทำให้เขาจิตใจเขาอะไรวะ ต้องมาบังคับให้กูกิน กูบ่อยากนะ ทำนองนี้ เข้าใจบ่ เออ รถเอาไปเอามารถ เราทำคลิปอะไร คือเฮากินข้าวคือกัน เรากินข้าว เราทำคลิปกิน กิน เออ คนอื่นเขาทำงานทำการ แต่ครอบครัวนี้ไม่มีอะไรเลย มีแต่กิน กูคิด กูถามมึงแน่ ถ้ามึงบ่เฮ็ดงานเฮ็ดการ มึงสิเอาเงินมาไสมาซื้อกิน กูถามแน่ ข้าวโลนึงก็ 40-50 บาท กับข้าวซื้อแต่ละอย่างอันละ 100 200 เออ ไม่ว่าแต่ซื้อผักก็ซื้อมาเป็น 100 200 ผักสิเอามาผัดนะกะได ถามแน่ ไอ้กินนั่นแหละ การมีเงินนั่นแหละ มาซื้อกินนั่นแหละ คือการทำงาน ข้อยอยากให้ซุเจ้าแยกแยะเด้อ ครอบครัวอื่นเขาทำงาน อ่ะ ครอบครัวอื่นทำงาน เขาทำงานหยัง อ่ะ เขาไปรับจ้าง รับจ้างมาเขาได้เงินมาเฮ็ดหยัง เขากิน อ้าว อันนี้กูก็ทำงาน กูทำงานกิน เอาสิว่าจังได๋ซะ เออ อ้าว ทำคลิป เฮ็ดแนวใดซะ รายได้เฮามันบ่คือกัน งานแต่ละแตกต่างกันไปมันก็บ่คือกัน เออ ทำงานหยังก็ได้ ทำงานบริสุทธิ์สุจริต เพื่อให้มันมาได้เงินซื้ออยากซื้อกิน ข้อยเฮ็ดคลิปข้อยก็ได้เงินในคลิป ได้เงินในออนไลน์ ได้เงินในโลกออนไลน์ เงินในอากาศ เงินในอากาศ ได้มาก็มาซื้อกับข้าว ซื้อนมให้ลูก เอาเงิน ได้จ่ายงวดรถ ได้จ่ายค่าบ้าน สิว่าจังใดกะ เออ มีน้อยกินน้อย มีเยอะกินเยอะ ไม่มีก็ไม่ต้องกิน มันเป็นอันนั้น สิอธิบายให้ฟัง ถ้าซุมเจ้าเข้าใจยากอะไรก็ได้เด้อ เออ มีรายได้มันสิอยู่ได้ เฮ็ดคลิปแต่อย่าคิดว่ามันสิง่าย มันบ่ได้ง่ายปานนั้น ตื่นเช้ามาคุณก็ไปเติมบัตรแล้ว เออ 20 30 บาท 10 บาทแล้วต่อวันนั่น เดือนหนึ่งก็เป็นพันบาทแล้ว เฉพาะเน็ตนั่น ข้อยบ่อยู่ มื้อหนึ่งข้อยเป็นร้อยเด้อ ข้อยเติมมื้อหนึ่งสี่ห้าหก โทน บาท เออ เออ นอกจากไปเฮือนแม่หมอนเรามี Wi-Fi เออ เออ เข้าใจบ่ โหลดงวดที่แล้วแต่ละคลิปเนี่ยเที่ยบ่มีคืน ทุกอย่างที่ทำลงไปก็คือนั่นแหละ มันบ่มีผู้ใดอยากมาทำดอก ทำโดยที่บ่ได้หยัง โดยที่คนมาด่าแบบนี้หั่น มันเป็นไปบ่ได้ดอก หนึ่ง คนเฮามันก็ต้องใจรัก สอง มามันก็อยู่ที่ FC เขาก็ดูให้เรา เขาก็ คนที่ให้ดูเราก็มี ก็คือคนซังน่ะ เขาก็เบิ่งให้เฮา เฮาก็ได้นำมันคือกัน บ่แม่นเฮาบ่ได้ เออ เข้าใจบ่ ถ้าปากขึ้นเว้าขึ้น แม่แย่ๆ พ่อแย่ๆ แบบนี้ เจ้าน่ะเลี้ยงลูกเจ้าดีแล้วบ่นาง ครอบครัวเจ้าดีพอแล้วบ่ เจ้าจังสิมาเว้าใส่คนอื่นว่าคนอื่นแย่ แย่สำหรับสายตาเจ้า เออ ถ้าข้อยบ่ดีนะ ข้อยบ่ คือสิบ่เลี้ยงลูกข้อยดอก ข้อยถิ่มลูกถิ่มผัวแล้วปานนี้ฮะ เออ ก็ย้อนหยัง คนเฮาเวลาบ่มีมันก็อยู่นำกันกอดกันไว้ จับมือกัน เขาจะเอิ้นว่าคนฮักกัน เขาเอิ้นว่าครอบครัว ถึงจะไม่มีอะไรแล้วก็ตาม เออ แต่ชีวิตเราก็ยังมี เราหาเลี้ยงชีวิตเราที่มันยังหล่อเลี้ยงในร่างกายเรานี่ จิตวิญญาณ จิตวิญญาณ เออ ร่างที่มีวิญญาณนี่ มันต้องเดินต่อไป บ่แม่นสิมานั่งโศกนั่งเศร้านั่งไห้นั่งฮ้อง มันบ่มีประโยชน์ตรงนั้นค่ะ เข้าใจบ่ ชีวิตว่ามัน เราไม่มีอะไร แต่เราก็ยังมีชีวิตสามชีวิตสี่ชีวิตที่เรายังเลี้ยงดูกันอยู่นี่ เข้าใจบ่ ไม่มีใครหาให้เรากิน เราก็ต้องหาด้วยตัวเอง ดิ้นรนด้วยตัวเอง ไม่ใช่ว่าเสียเฮียน เสียรถ เสียหยังไปสมมุติ สิมานั่งโศกเศร้าเสียใจ เสียสุขภาพ อิหยังก็บ่เฮ็ด การงานบ่ทำ บ่แม่นเด้นะ เออ อันนั้นของนอกกาย ของนอกกายบ่ตายก็หาใหม่ เออ แม่นอยู่ดอก ผู้เขาเก่งเขาหังเขามีเขาได้ เขาก็ยินยอมดีใจนำเขา อย่าไปเปรียบเทียบกับเขา เออ แต่เราไม่ต้องไปแข่งกับใคร เออ เราแข่งกับตัวเอง เข้าใจบ่ ลูกเราเฮาก็เลี้ยงของเฮาเอง เฮาบ่ได้ให้ผู้ใดมาบงการว่า อันนั้นไม่ดีนะให้น้องกิน อันนี้ไม่ดีนะให้น้องกินนะ สมัยแต่กี้ข้อยเป็นเด็กน้อย ข้อยแฮงบ่ได้กินคือมานาซ้ำ นมก็บ่ได้สะแตก ข้อยอยากให้มาเห็นในน้อยเมืองลาวเฮานี่ หรือว่าเมืองไทยเฮาก็ตาม เด็กน้อยที่ตะลิโตนก็น้องมานาอีกเป็น กินข้าวจ้ำเกลือ แสนเป็นล้านคน เออ เกลือน่ะมันเค็มบ่ น่าสงสาร กินข้าวบ่ายเกลือ เด็กน้อยน่าสงสารก็มานาเป็นล้าน ซุเจ้าบ่ได้เห็น เออ ซุเจ้าเห็นแค่ครอบครัวข้อย ครอบครัวคนอื่นที่เขาบ่ได้เห็น YouTube นะ กินข้าวกับเกลือ กินข้าวกับแจ่วหมากพริก เด็กน้อย 2 ขวบ 3 ขวบ พ่อแม่บ่มีเงินหาเงินเลี้ยงลูก มีลูกหลายคน เฮ็ดได้ซะบ่ไหว เออ เขาก็ยังเว้าได้ปากเป็น เออ เขาคิดว่า เออ เขาขาดสารอาหาร เอา เขาบ่เห็นว่าเขาสิตาย เออ เขาก็อยู่กันได้ เออ อันนี้มานาต่อให้มันกินมาม่า เออ สองสามมื้อ สี่มื้อ มันกินเทื่อหนึ่งอาทิตย์หนึ่งสองเทื่อ ข้อยให้มันกิน แต่นมและ เออ สร้างอย่างอื่นเนี่ย เออ ตลอด นมมันมีสารอาหาร บัดนี้ค่ะ เข้าใจบ่ เออ ซุเจ้าต้องเข้าใจแน่ อย่าเว้าให้กันหลาย บางคนน่ะ คุยโทรศัพท์นำกันก็ยังมาเว้าให้เฮาในยูทูบนี่นะ ถ้าบ่อยากคบก็เซาคบซะ เออ เว้าในโทรศัพท์แนวหนึ่ง เข้ามาคอมเมนต์ในยูทูบแนวหนึ่ง น้องเจ็บ น้องเจ็บ เออ น้องเจ็บ คนเฮาน่ะ อุ๊ย โอ้ ลูก มันบ่มีหยังดีหนูหยังเกิดขึ้นดอก มันเฮ็ดให้เฮาเสียความรู้สึก จากที่ว่าเฮาคุยกันดีๆ แล้วเวลาในยูทูบทำไมต้องมาพูดแนะนำ แนะนำ แนะนำกันในโทรศัพท์พอ บ่ต้องมาแสดงความคิดเห็นอยู่ในยูทูบดอก อยากเลิกคบก็เลิกโลด บ่ได้ว่ากัน เออ เอาไปเอามาดอก กูเลี้ยงลูก กูบ่กล้าให้ลูกกูกินหยังเลยบัดนี้ เอ้า มันแล้วมันคือกันกับมันดูดขวดนมแล้ว มันอยากดูดเรื่องของมันแหละ มันบ่มีนมมันก็ดูด มันอยากดูดเล่น เห็นได้ซะ มันดูดแล้วมันสบายใจกับเรื่องของมัน ให้มันดูด เออ มันดูดเล่น เออ มันสิปากเวอปากแหว่ง ฟันไม่สวย เอากับเรื่องของมัน เด็กน้อย บ่สวยมันก็ยังมีฟันน้ำนม แต่เขาไปโรงเรียนเขารู้ มันเขาไปเขา เออ รู้ เออ ไปโรงเรียนเขาไม่ให้เอาไป เออ เขาก็กินเหมือนเพื่อน เพื่อนเขาทำตาม เออ ก็เรื่องโรงเรียนลูกคือกัน ถามแล้วถามอีก บ่ต้องถามแล้ว กูก็บ่อธิบายหยังทั้งสิ้นแล้ว กูเมื่อย เอาเป็นว่าเมือมื้อใดเห็นเรียนมื้อนั้น จบ เออ ตอนนี้ยังบ่อยากเมือ ยังอยากอยู่ลาวอยู่ เข้าใจเนาะ เข้าใจตามตรงนั้น เออ เรื่องเลี้ยงลูกน่ะ มันก็แล้วขึ้นอยู่กับสถานการณ์การเงิน เด้อ เลี้ยงลูกต้อง อยากให้มีคุณภาพก็ต้องมีเงิน เออ มีเงินก็ได้เรียนโรงเรียนดีๆ บ่มีเงินก็เรียนโรงเรียนวัด คือข่อยนี่แหละ ซ่างมัน ข่อยบ่ได้เว้าใส่ไผ อันนี้เว้าโตข่อยเอง เออ อยากให้ลูกกินอันนั้น อยากให้ลูกกินอันนี้ มันก็ต้องมีเงินหลายๆ เข้าใจบ่ เออ คนเฮาบ่แม่นมันสิมีเงินตลอด จนก็บ่แม่นมันสิจนตลอด มันก็มีขึ้นมีลง ว่าพื้นคนนั่น เออ ยามมีก็นับถือเป็นพี่เป็นน้อง ยามบ่มีหามา กูยืมเงิน 100 200 ยังบ่ได้ อย่าเว้าหลายเถาะ กูเว้าร้อนหลายเถาะ เออ บัดยามกูอันเดือดร้อนมาโทรหากู เออ โอนเงินให้แหน่ บ่มีเงิน ยืมเงินแหน่ 2,000 3,000 กูโอนจวดโลด แต่เวลากูสิขอยืมเงินคนนี่คือขอทานนี่ เออ เขาว่าคนฮู้จักกันก็ได้ เออ มันเสียความรู้สึกคือสิตายนี่ กูเก็บไว้เบิดแหละ ผู้ใดเฮ็ดแนวใดใส่กูเวลากูจนเนี่ย เออ คนเฮาน่ะ มันบ่มีอันอย่าพาวเหยียบกันนะ เรื่องลูกเรื่องเต้านี่คือกัน สมัยตะกี้กูแฮงคักกว่ากินนมข้นพุ้น เออ ต้มน้ำข้าวพุ้น ได้ดูดน้ำข้าว ได้กินนมข้น น้ำนมข้นฮอดสิบ่ได้สแต็กซ้ำ ดูดน้ำข้าว ต้มน้ำข้าวใส่น้ำตาล เออ เข้าใจบ่ เอา ส่ำนี้แหละ